한국국토정보공사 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 회산 문강저수지에 샛노란 가을이 곱게 내려앉았습니다. 노랗게 몰든 은행나무길 사이로 올해도 어김없이 아름다운 가을이 찾아왔습니다. 눈부시게 빛나는 노란 물결 수많은 은행잎의 축복 아래 사랑하는 사람과 걷고 싶은 길 그저 바라만 봐도 좋은 이 황금빛 은행나무길 위에는 오늘도 수많은 추억이 남겨집니다. 노랗게 펼쳐진 은행나무길과 고요히 흐르는 물 사이로 가을의 낭만이 숨쉽니다. 돌아보면 저만치 바라나는 가을 짧아서 더 애틋한 이 계절의 황홀함을 놓칠세라 렌즈에 담아봅니다. 가을의 낭만과 행복이 있는 이곳은 괴산 은행나무길입니다.